अस्सलाम वालेकुम नाज़रीन, FSID न्यूज़ में आपका इस्तकबाल है। मैं मोहम्मद फारूक, पढ़ते हैं आज की ताज़ा खबर। स्टार डेवलपर एंड मार्केटिंग, अपोजिट पंचवती होटल, न्यू टाउन, महबूब नगर, रेडी टू रजिस्ट्रेशन। वी प्रोवाइड अप्रूव्ड मुडा प्लॉट्स, DTCP प्लॉट्स, वुडा प्लॉट्स, फार्म लैंड्स एंड एग्रीकल्चर लैंड। विद दिस वी आल्सो प्रोवाइड EMI ऑप्शंस। साबिका में रामैया बौली पसमानदह इलाका था, लेकिन अब रामैया बौली तरक्याती इलाका बन चुका है। वजीर श्रीनिवास गौड़। तफसीलात के मुताबिक रियासती वजीर श्रीनिवास गौड़ ने अपने इंतखाबी मुहिम में वार्ड नंबर 24 रामैया बौली में हिस्सा लिया। इस मौके पर आवाम से उन्होंने कार के निशान को वोट देकर इनको भारी अक्सरियत से कामयाब करने की अपील की, और इस मौके पर वार्ड की आवाम ने इनका शानदार इस्तकबाल किया। इस मौके पर मुनक़िद तकरीब से वजीर श्रीनिवास गौड़ ने खिताब करते हुए कहा कि साबिका में रामैया बौली को पसमानदा इलाका माना जाता था, और यहाँ पर एक गज अराजी की कीमत 1000 रुपये थी, लेकिन टैंकबंड पर सस्पेंशन ब्रिज, आईलैंड, नेकलेस रोड, शिल्पा रमम व दिगर की तामीर के बाद ये इलाका तरक्याती इलाका बन चुका है, और अब यहाँ एक गज अराजी की कीमत 40-50 हज़ार रुपये हो चुकी है। ये तो तरक्की की एक छोटी सी मिसाल है। साबिका में ज़ायफ़ों को 200 रुपये वजीफ़ा दिया जा रहा था, लेकिन अब 2000 रुपये वजीफ़ा दिया जा रहा है, और इन्होंने BRS हुकूमत की इख्तदार में की गई तरक्याती कामों पर रोशनी डाली। इस मौके पर BRS सीनियर कायद इब्राहिम ने खिताब करते हुए कहा कि 10 साल में वजीर श्रीनिवास गौड़ के क़ियादत में महबूब नगर में काफ़ी तरक्की हुई है, और इस शहर की सड़कें भी काफ़ी खूबसूरत बन चुके हैं। इस मौके पर साबिका वजीर पी चंद्रशेखर, म्युनिसिपल चेयरमैन नरसिम लू, मुकामी मजलिसी काउंसलर अब्दुल रशीद मुश्ताक, वार्ड इंचार्ज हमीद शेख, BRS कायदीन सुल्तान, अजहर, मेराज, नूरुल, गौस, अबीद व दीगर मौजूद थे। माइक आवाज नहीं आ रहा। गांव के पूरे यूरिनल ड्रेनेज पूरे भी अपने ऊपर
तालाब का टॉपर उसमें आता था मच्छिया। स्कूल देखे तो स्कूल का सहूलत नहीं है, चौरस्ता गए तो हो रही है, इधर गए तो मुश्किल है, उधर गए तो मुश्किल है, किधर भी गए तो मुश्किल है। कोई भी रामायण बोली वाला बोले तो आ रामायण बोली बोल के बोलते, गरीब है बोल के, कोई समर्थ है बोल के बोलते, कोई किराए आना बोलते भी 100 रुपए 200 रुपए 300 रुपए किराए बस अपने 10,000 का 20,000 का किराए देश वाले भी कोई भी नहीं है। उतना कमजोर दिखे अक्को रूपये बोलने का रामायण बोली రామాయణ బోలి ఈ మహబూబ్నగర్లోని మహబూబ్నగర్ గుండెక్కడ ట్యాంక్ బండు శిల్పారామము వాకింగ్ ట్రాక్స్ గ్రౌండ్ వాటర్ మొత్తం డ్రైనేజ్ వాటర్ మళ్లించి కృష్ణానది నీళ్లు తెచ్చి నిమిత్తం గుర్తుపెట్టుకోండి. అక్కడ రేపు రాబోయే రోజుల్లో కృష్ణా వాటర్ ఈ ట్యాంక్ బండ్కి వస్తాయి, సంవత్సరానికి ఒకసారి పైపు వచ్చి దుబ్బుతాయి, ఆ నీళ్లు కృష్ణానది నీళ్లు ఉంటాయని కృష్ణానది నదులనే తాగడానికి నీళ్ళు అనేది కాంగ్రెస్తుంది. కానీ ఎలా ఆ నీళ్లు తీసుకొచ్చి ట్యాంక్ బండ్ లేసి గ్రౌండ్ వాటర్ కూడా పెంచుతున్నాం. రామాయణ బోలికి ఎవరైనా చుట్టాలు వస్తే మా రంజాన్ కు బక్రీద్ కి ఎవరైనా చుట్టాలు వచ్చినా దసరా పండుగకు మా ఊరు ఉన్నారు, ఇక్కడ అందరు కూడా మా బంధువులు కూడా ఉన్నారు, మా ఆరగడ్కి ఉన్నారు, గౌడ్ ఉన్నారు, ముస్లింస్ ఉన్నారు, మా అందరు మా మిత్రులు చాలా మంది ఉన్నారు. ఇక్కడ ఎవరు వచ్చినా బంధువులు వచ్చినా కూడా ఎక్కడ ఉనికి లేదుగా, బాత్రూంలోనికి అడ్డ ఉండేది అంతే, చెట్ల కింద పోవాలి బాత్రూమ్ పోయిస్తాడు అంతే. మహబూబ్నగర్ పోతు పోతు కూడా వాడు స్కూటర్ ఆపి మధ్యలో చెరుకట్ట మీద పోయి వచ్చినాడు. అంటే అంత చిన్న చూపు, ఒక ఆడపిల్ల చెరుకట్ట మీద పోవాలంటే కూడా పోయే పరిస్థితి లేదు. మరి ఈరోజు 1,000 రూపాయల గతం దొరికింది మా సుల్తాన్ ఇంటి ముందర. మొన్న అడిగిన ఎంత గతం అయింది అంటే 50,000 గతం అయింది సార్ అన్నాడు. 500 రూపాయలకు ఒక షాప్ కిరాయి ఉండే. మొన్న ఎంత అయింది బాబు అని ఓపెన్ చేయడానికి వచ్చిన డిజిటల్ 30,000 సాగాడు. మరి 30,000 ఎట్లయింది కిరాయి, 50,000 గజం ఎట్లయింది, రామాయణబోలిలో ఒక విలువ ఎట్లా పెరిగింది, నీళ్లు రోజు ఎత్తుకొస్తున్నాయి, కరెంట్ ఉండకుండా కరెంట్ ఎట్లొచ్చింది, ఈ ప్రాంతం అత్యంత అద్భుతంగా ఎందుకు తయారైంది, మహబూబ్నగర్ అనేది ఫ్యూచర్ లో రోజు 10,000 మంది 5,000 మంది గ్యారంటీగా ఇక్కడ వచ్చి అందరు పిల్లలు ఆడుకొని పోతారు. గుల్బర్గ నుంచి వస్తారు, రైచూర్ నుంచి వస్తారు, కర్ణాటక నుంచి వస్తారు, ఆంధ్రప్రదేశ్ నుంచి వస్తారు, నగర కర్నూలు గద్వాల కొల్లాపూర్ నుంచి కూడా ఇక్కడ జనం వచ్చి పిల్లలు వచ్చి స్కూల్ బస్సు వచ్చి ఇక్కడ తిరిగిపోయే పరిస్థితి ఉంటుంది. మరి 10,000 జనాభా 5,000 జనాభా రోజు వస్తే ఇక్కడ కూరగాయల షాప్ గిరాకుంటది, చాయ్ హోటల్ గిరాకుంటది, మనకు ఇల్లు ఉంటుంది, మనం కూడా ఉదయం లేచి మంచిగా వాకింగ్ చేసుకొని హాయిగా కూర్చి గడపచ్చు. తగడానికి నీళ్ళు ఇచ్చినాం, కరెంట్ ఇచ్చినాం, బ్రహ్మాండంగా ఇవన్నీ డెవలప్ చేసినాం, రేపు పెళ్లిళ్ళు చేసుకోవడానికి కూడా శిల్పారామంలో హాల్ కట్టించాం, చిన్న బర్త్డే ఫంక్షన్ చేసుకోవాలన్నా చేసుకోవచ్చు, పూల పళ్ళు పెట్టుకున్న అక్కడ చేసుకోవచ్చు, ఔరతంగా చూడ చూడ ఫంక్షన్స్ పిలిచిపోయి కసక్తి పుట్టిన సౌలత్ అమ్మ దియా అచ్చిసార్లు కోందియా కాంగ్రెస్ వాళ్ళ దియా క్యాదియా కాంగ్రెస్ వాళ్ళే 200 రూపాయలు పెంచే దియా అమ్ క్యాదియే 2,000 దియా 5,000 అంటే ఏంటంటే కరెంట్ దియా 24 అవర్స్ కరెంట్ దియా యా చామల్ బడే చామల్ తా ఆజ్ భారీ చామల్ ఆరంభిస్తున్న వస్తే 1100 సిలిండర్ హే హమ్ జనవరి సే 400 రూపాయ సిలిండర్ దే రే అరే గౌరవ్కు 3,000 పెన్షన్ దే రే రేషన్ కార్డ్ లో ఉన్న ప్రతి పేద మహిళకు వచ్చే సంవత్సరం నుంచి 3,000 రూపాయలు పెన్షన్ ఇవ్వబోతా ఉన్నాం మేము. ఎవరు కుటుంబంలో చనిపోయిన 5 లక్షల బీమా ఇవ్వబోతా ఉన్నాం మేము. ఆరోగ్యశ్రీ పరిమితి 15 లక్షలకు పెంచబోతా ఉన్నాం. ఇలా మేము వచ్చి కేసీఆర్ గారి ప్రభుత్వం మేము వచ్చిన తర్వాత ఏం చేసినామంటే ఇగో ఇన్ని చేసినామని చెప్పినాం. మరి కాంగ్రెస్ వాళ్ళు ఏం చేసిందమ్మా, కాంగ్రెస్ వాళ్ళు ఇప్పుడు వచ్చిన కాంగ్రెస్ అభ్యర్థి తెలుసా మీకు, గుర్తుపడతారా గుర్తుపడరా, 2012 గుర్తుపడలే జైన్ కంపెనీ గుర్తుపడలే గుర్తురా అప్పుడు గుర్తొచ్చిందా, 2.5 సంవత్సరాలు అధికారంలో ఉండి కొట్లాటలు పంచాయతీలతో పబ్బం గడిపి తప్ప ఒక పేదోనికి ఆరోగ్యం బాగా చేయించింది లేదు, అరే నల్ల నీళ్ళు ఇవ్వాలని లేదు, రామాయణ బోరి వర్షం వచ్చి కొనిపోతుంది అడ్డం ఉండి ఆపుదం అనేది లేదు, సర్వ
పర్మనెంట్ గా ఏదో చేద్దామనే ఆలోచన లేదు. మొన్న వరకు బీజేపీలో ఉండి వచ్చి కాంగ్రెస్ లో వచ్చి ఇలా కాంగ్రెస్ అభ్యర్థిగా వచ్చింది. బీజేపీలో ఉన్నప్పుడు ఏం చేసిందో రామయ్య బదులు గుర్తు చేసుకోవాలి. అసలు బీజేపీ ఎమ్మెల్యే ఎట్లయ్యాడు, ఏం పుకార్లు ఉట్టించాడు ఆలోచన చేయాలి. మరి ఏమో పుకార్లు ఉట్టించి అయ్యి కనీసం ఒక గుడెలు కట్టించిందా, ఒక బడి కట్టించిందా? కేవలం కొట్లాడలతో కాలం గడిపాడు తప్ప ఎవరికేం చేయాలి? రామయ్య బోలిలో ఎంతో మంది కష్టపడి నష్టపోయిన వాళ్ళు ఉన్నారు, కేసులో జైలుపోయిన వాళ్ళు ఉన్నారు. ఎవరైనా ఎమ్మెల్యే అయితే ఒక నీళ్లు రావడము, బోర్ వేయడము, స్కూల్ కట్టియడము, ఏదో పని చేయాలి. 2.5 ఏళ్లలో ఈ మహేంద్రనగర్ మొత్తంలో ఒక్కరింటికన్నా పోయి అమ్మా ఎక్కడో అని పలకరించి అమ్మా ఆరోగ్యం బాగలేదా, ఇదో 10,000 రూపాయలు సాయం చేస్తా, లేదు ముఖ్యమంత్రి గారి దగ్గర తీసుకెళ్లి ముఖ్యమంత్రి గారి నుంచి డబ్బులు ఇప్పిస్తా అని చెప్పి. ఇంత పెద్ద మహబూబ్నగర్లో ఒక ఒక్కరికన్నా ఆ పని చేసిందా? ఎవరికి చేయలేదు. స్కూల్ కావాలని అడిగింది అంతా బ్రహ్మాండమైన స్కూల్ కట్టించారు. ఇతర గాంధీ స్కూల్ కావాలన్నారు ఫస్ట్ క్లాస్. SSIT Security Systems. We provide all types of CCTV camera sales and services in wholesale prices. FSIT Security Systems, opposite Chacha Bhutta Masjid, Mehboob Nagar. आप हमारा ये वीडियो YouTube पर देख रहे हैं तो सब्सक्राइब करना ना भूलें और बेल आइकन दबाएं. और अगर आप हमारा ये वीडियो Facebook पर देख रहे हैं तो पेज को लाइक करें और फॉलो करें.